హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డిఎంకే ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత వచ్చేసి కొత్తపల్లి దుబ్బన్న గారి చిన్న జత అని జత. కొత్తపల్లి దుబ్బన్న గారు కర్నూలు జిల్లా కొడుమూరు మండలం వారి చిన్న జత అండి జత. ఈరోజు తర్లుపాడు గ్రామంలో సీనియర్ శివ నిర్వహించారండి. ఆ యొక్క సీనియర్ శివానికి వచ్చాయండి జత. కొత్తపల్లి దుబ్బన్న గారి సీనియర్ జత అండి. ఈరోజు తర్లుపాడు గ్రామంలో సీనియర్ శివాగం పోటీ నిర్వహించారండి. ఆ యొక్క సీనియర్ శివానికి వచ్చాయండి జత. కొత్తపల్లి దుబ్బన్న గారు కర్నూలు జిల్లా వారి సీనియర్ జత అండి. ఈ గిత్త పేరు వచ్చేసి దేవరన్న, ఈ గిత్త పేరు వచ్చేసి గంగుబాయన్న.